ก่อนอื่นกะกราบสบายดีทุกคนเนาะที่เข้ามารับฟังคลิปวิดีโอนี้ สำหรับมื้อนี้กะมีเรื่องมาเล่าสู่ฟังเนาะ ซึ่งเป็นเรื่องที่เกิดขึ้นตั้งแต่ 10 ปลายกว่าปีที่แล้วเนาะ ถือว่าเป็นเรื่องที่ข้าพเจ้าเองเนาะ ที่ว่าได้พ้อกับตัวเองเลยเนาะ เป็นเรื่องที่แบบสะเทือนขวัญก็ว่าได้ เป็นเรื่องที่เฮ็ดให้สงสัยจนมาฮอดซุมื้อนี้ ซึ่งก็คือเป็นเรื่องผีเข้าร่างคน คนที่เว้าถึงนี่แม่นเป็นหมู่กับโตของข้อยเองเนาะ ที่เป็นหมู่กันตั้งแต่น้อยๆ แล้วกะเติบโตมานำกันหั้นแหละ แล้วกะเฮือนกะอยู่ข้างๆ กัน หมายความว่าพ่อกับแม่น่ะเป็นหมู่กันแหละ ตกมารุ่นลูกกะเป็นหมู่กันคือกันเนาะ กะเลยว่าสิเอาเรื่องนี้มาเผยแพร่มาเล่าให้ทุกคนฟังนำกันเนาะ โอเค ซั้นเฮามาเข้าในเรื่องกันเลยเนาะ ก่อนอื่นข้อยจะย้อนไปตั้งแต่สมัย 10 กว่าปีที่แล้วเนาะ ตั้งแต่ข้อยเองยังน้อยๆ พู้น อายุ 10 ปลายปี ในตอนนั้นข้อยกับหมู่ข้อยหั้น เกิดในครอบครัวที่ว่าฐานะยากจนหั้นแหละเนาะ แล้วกะตอนนั้นน่ะแม่นพ่อแม่หั้นส่งไปเป็นสังกะรี คันเว้าภาษาบ้านข้อยน่ะแม่นเป็นขะโยมวัดเนาะ เป็นเด็กวัดหั้นแหละ เออ ไปเป็นเด็กวัด อายุประมาณ 10 ปลายกว่าปี 12 13 ปีเนาะ ไปเป็นสังกะรี แล้วกะใช้ชีวิตอยู่ในวัดนำพ่อแม่ครูบาอาจารย์ แล้วกะยามเพิ่นลุกปัดกวาดวัดก็ได้ลุกนำเพิ่น ยามเพิ่นไปบิณฑบาตก็ได้ไปนำเพิ่น ไหว้พระสวดมนต์ก็ได้ไปนำเพิ่น ก็ได้เฮ็ดเบิดทุกอย่างเนาะ เพิ่นพาเฮ็ดหยังก็ได้เฮ็ด แต่ว่าในมื้อเกิดเหตุนั้นละแม่นช่วงเข้าพรรษา ประมาณเดือน 9 ประมาณเดือน 9 บัดนี้อยู่วัดบ้านข้อยหั้น บ้านนี่แม่นบ้านกะดันเนาะ บ้านกะดัน เมืองโขง แขวงจำปาสัก อยู่ในวัดบ้านข้อยหั้นแม่นในช่วงเข้าพรรษาหั้น จั่วครูบาเพิ่นก็จะได้เรียนหนังสือเนาะ เล่าบทสูตร แล้วก็ไปท่องให้พ่อแม่ครูบาอาจารย์ฟัง เอิ้นว่าเล่าบทสูตรตั้งแต่เดือนทำอิดจนจบไตรมาส ก็คือ 3 เดือนในช่วงเข้าพรรษานั้น และพวกข้อยเองเป็นสังกะรี หรือว่าเป็นขะโยมวัดนั่น ก็ได้เล่านำเพิ่นคือกัน ก็ได้เรียนคือกัน ได้เล่าบทเรียน ช่วงนั้นแม่นเป็นช่วงหัวแลงประมาณ 4-5 โมงเนาะ เพราะว่าใน 4-5 โมงนี่ พวกข้อยจะได้เล่าบทเรียน แล้วกะเพื่อเกียมไปอาบน้ำ แล้วกะตอนแลงมา แล้วกะไปสอบนำครูบาอาจารย์ เพิ่นจะสอบในแต่ละมื้อช่วงเข้าพรรษานั้น และมื้อเกิดเหตุอะ แม่นข้อยกับหมู่ข้อยนั่นแหละเป็นสังกะรีเนาะ และเล่าบทสูตร แล้วกะตามภาษาเด็กน้อยน่ะ ก็มีหยอกกันแหน่ หยังอันโน้นนี่นั่นแหน่ เออ เล่าไปนำ แล้วก็ม่วนไปนำ หยอกกันไปนำ แล้วก็มีจั่วน้อยอิหยังก็ม่วนไปนำกัน ก็ว่าไป และในบ่อนพวกข้อยเล่าบทเรียนหั้น และแม่นมันมีถ่านเนาะ คนทางใต้จะฮู้ดี ในวัดมันจะมีถ่านอ้อมวัด ซึ่งสถานที่พวกข้อย สถานที่เกิดเหตุหั้นนะแม่นอยู่หน้าวัด ในช่วงหน้าวัดมันมีกำแพงเนาะ มีกำแพงแล้วก็มันจะมีถ่านเรียนอยู่หั้น พวกข้อยก็ในแต่ละมื้อก็ได้ไปนั่งเล่าอยู่นำถ่าน ย้ายกันไปแหละ บัดนี้มื้อนั้นหั้นแม่นพวกข้อยละหยอกกันตามภาษาเด็กน้อยหั้นแหละ หยอกกัน แล้วหมู่ของข้อยหั้นผู้นั้นหั้นละแม่นชื่อโก้ยเนาะ ชื่อมันหั้น มื้อนั้นหั้นหยอกกันแล้วก็จักคิดจั่งใดล่ะ พากันเอาเจี้ยเอาหยังนะ ไปจูด ไปจูดอยู่หน้าถ่านคนตายหั้นนะ คนตายแล้วเพิ่นจะเอากระดูกมาใส่ถ่านเนาะ เอาเจี้ยไปจูด เอาขี้เหงื่อไปจูด แล้วก็เล่นอยู่หั้น แล้วก็เว้า หมอนั่นแหละ บังเอิญว่าหลุดปากเว้ามาว่า ผีอยู่ไส เออ ออกมาหาคอกูแหน่ กูบ่ย้านดอก หยังซี้นะ มันละเว้าไปจั่งซี้ พวกข้อยก็ย้านแหน่หั้นแหละ แต่ก็ แต่ก็ยังหลิ้นนำหั้นนะ ก็หลิ้นกันไป แล้วก็มีจั่วน้อยนำสองสามองค์เนี่ย หลิ้นนำกัน แล้วก็ธรรมดา ฮอดโมงแล้วก็แยกย้ายไปอาบน้ำ อาบน้ำแล้วก็เล่าบทเรียน แล้วก็ไปสอบนำครูบาอาจารย์ แล้วก็พา ตอนนั้นน่ะ ไปสอบบทเรียน มันก็ไปสอบได้ หมู่ข้อยนะ มันก็ไปสอบนำกัน บาดนี้หลังจากสอบแล้วก็ได้มาเฮียนอีก จนหลังจากสอบหนังสือได้หม่อง 7 โมงเนี่ย แล้วก็ได้มาเฮียนหนังสืออีก มาเล่าหนังสือจนฮอด 9 โมงครึ่ง 10 โมงยังนี่แหละ บาดนี้ พากันเล่า ครูบาอาจารย์ในแต่ละมื้อก็มานั่งอยู่ในหอแจกหั้นเต็มเบิด มานั่งนำกันแหละ นั่งสูตร นั่งเล่าบทเรียน ฮอดโมงแล้วก็ขึ้นไปนอน แต่ว่ามื้อนั้นหั้นนะ บ่เห็นมันเนาะ หลังจากไปสอบหนังสือนำครูบาอาจารย์น่ะ มาเล่าบทเรียนช่วงอันหัวแลง ช่วงแลงหั้นนะ แล้วบ่เห็นมัน แล้วพากันเอะใจ ครูบาอาจารย์ก็ถามว่า บักโกยไปไส มันไปอยู่ไส พวกข้อยก็พากันนำหา เอ๊ะ หมอนี่ไปทางใด แล้วบังเอิญมีจั่วใหญ่องค์หนึ่งหั้น อาวุโสนั่น จั่วผู้เป็นอาวุโสหั้น ลาวหาไปเยี่ยวเนาะ ลาวก็ย่างไปถ่านไปเยี่ยว ไปเห็นหมอนั่นน่ะนะ นอนอยู่ ทุกคน ไปเห็นหมอนั่นนอนอยู่ นอนอยู่ถ่านหม่องที่มันเว้าหั้นนะ หม่องที่มันเว้าว่า ผีเอ้ยมาคอกูเด้อ กูบ่ย้านดอก อิหยังซี้นะ หม่องจูดกองไฟ จูดเจี้ย จูดขี้เหยื่อน่ะ อยู่หน้าถ่านหั้น ไปนอนอยู่หั้นแล้ว จั่วผู้ใหญ่องค์นั้นน่ะ ลาวก็เคยหยอกมัน ลาวก็เอามือตบมัน คิดว่ามันหยอกนะ โกย โกย มึงเป็นอิหยัง มึงอย่ามาเฮ็ดให้กูย้าน เห็นลาวก็ย้านคือกัน จั่วก็ได้ ลาวก็เอามือตบแปะบาดหนึ่ง ตบหม่องบ่านี่แหละ ตบปึ๊บก็พอดีแบบ เพราะว่าจังหวะที่ไปเห็นมัน มันนอนจั่งซี้อยู่เนาะ ไปตบปึ๊บบาดหนึ่งมันก็ล้มพึบลง เพิ่งมาแฮง หัวน่ะไปรับอยู่ หัวน่ะไปรับใส่กำแพงหั้น แฮงเติบเลยเนาะ โอ้ บ่เป็นท่าเด้อ จั่วองค์นั้นว่า มันก็เลยแล่นออกมา มาเอิ้นครูบาอาจารย์ ว่าไปเบิ่งบักอันนั้นแหน่ มันเป็นอิหยังอะ มันแข็งอยู่หั้น พวกข้อยก็พากันตกใจ ครูบาอิหยังก็ตกใจ พากันแล่นไป แล่นไปเบิ่งไปหยังมัน ครูบาอันนั้น รองเจ้าอาวาสเพิ่นก็ไปเอิ้นจั่งใดก็บ่ลุก เฮ็ดจั่งใดบัดนี้ เพิ่นก็เลยบอกให้หามมันน่ะ ป๊าด ภาพยังจ้ำตาไว้ พากันหามมัน หามแขนหามขามา หามมาแล้ว เอามาไว้อยู่กลางหอแจก แล้วก็เอิ้นจั่วครูบามารวมกันเบิด ว่ามันเป็นอิหยัง มันคือแข็งจั่งซี้ ย้านว่ามันบ่สบายหยังบ่ เฮ็ดจั่งใดก็บ่ตื่นทุกคน แข็งอยู่หมอนั่น บ่เป็นท่าเลยเด้ อันนั้นอาจารย์ก็เลยโทรหาพ่อแม่ พ่อแม่ของมันน่ะนะ โทรหาพ่อแม่มันน่ะ พ่อแม่มันก็อยู่ไกลเติบได้บาดน่ะ เขาก็มาเนาะ พ่อแม่มันก็มา มาฮอดก็ไห้ พ่อแม่ไห้ ปลุกจั่งใดก็บ่ตื่น พอดี อยู่ใต้เนาะ อยู่บ้านข้อย มันสิมีอาจารย์ มันสิมีอาจารย์หนึ่งที่แบบดังๆ แหน่ ชื่ออาจารย์น่ะแม่นอาจารย์บัว คนบ้านเหนือ อาจารย์บัว คนบ้านเหนือ แล้วครูบาอาจารย์เพิ่นก็โทรเอาอาจารย์บัว คนที่ว่าปราบผีนะ โทรเอาเพิ่นมา ไปเอิ้นเพิ่น ครูบารองเจ้าอาวาสแหละ ขี่รถนะ ไปเอิ้นเพิ่น เพราะว่าครูบาผู้รองเจ้าอาวาสนี่ ก็เป็นลูกศิษย์ของเพิ่น ก็เลยจำเป็นต้องได้ไปเอิ้นเพิ่นอยู่เฮือน ไปเอิ้นเพิ่นอยู่เฮือนปึ๊บ เพิ่นฮู้เลยว่าเกิดอิหยังขึ้น ฮู้บ่ทุกคน อันนี้แม่นความจริงเด้อ เพิ่นลงเฮือนมานะ แล้วเพิ่นมีลูกศิษย์เพิ่นขับรถให้ เพิ่นไปบ่ออกดอก ลูกศิษย์เพิ่นน่ะ รถหั้นน่ะบ่ทันติด เพิ่นขึ้นรถแล้วมาได้เลย ลูกศิษย์ยังงงอยู่ว่า อ้าว รถมันสตาร์ทตอนใด อาจารย์บัวเพิ่นขึ้นรถปึ๊บแล้ว รถสตาร์ทเลย มาเลย แล้วก็มาไวอีก บัดนี้ หลังจากมาฮอดแล้ว เพิ่นฮู้เลยว่าเป็นอิหยัง เกิดอิหยังขึ้น เพิ่นก็มาเนาะ เพิ่นก็ปลดถุงย่ามเพิ่นลง แล้วก็เพิ่นก็ขึ้นมาเทิงหอแจก ขึ้นมาเทิงหอแจกแล้วเพิ่นก็ยืน เอามือค้ำแอว แล้วก็เอาตีนนี่เหยียบโตมันไว้ เหยียบหน้าอกมันน่ะ ในขณะนั้น หมู่ของข้อยบักโกยน่ะ ยังบ่ทันตื่นซ้ำ ยังบ่ทันลุกซ้ำ ยังแบบ ยังบ่มีสตินะ ยังค้าง หมายความว่าโตมันยังแข็งอยู่หั้นนะเนาะ บัดนี้อาจารย์น่ะลาวก็ไล่คาถาเวทมนต์ลาว เอาน้ำมาเป่าท่องคาถา หม่อง 5 นาทีแหละ ลาวเฮ็ดไปเฮ็ดมาลาวก็ย่างอ้อมโตมัน หมอนั่นก็ตามืนตาขึ้นมา โอ้ย ข้อยแบบตกใจ ความว่าตกใจ ผู้ใดก็ตกใจ ตอนนั้นหั้นแม่นคนน่ะ คนอยู่ข้างวัดข้างหยังเขาก็มาเต็มเบิด เต็มศาลาหั้นแหละ หมอน่ะมืนตาขึ้นมา มืนตาปึ๊บ ลูกน้อง ลูกศิษย์ของอาจารย์ที่มานำหั้น สี่ห้าคนนี่แหละ มานำกัน แล้วก็พากันแล่นจับแขนจับขาไว้ อาจารย์นั่นลาวก็ไล่เวทมนต์เป่า บัดนี้คือสิแม่นว่าผีนั่นน่ะ ผีตัวเข้าสิงนั่นน่ะ ออกจากโตมันเนาะ ออกจากโตมันแหละ คือสิแม่นออกแล้วสิออกไปไสน่ะ และอาจารย์น่ะ เว้ามาแล้วขนลุก และอาจารย์บัวที่มาน่ะ มาไล่ผีตัวนั้นน่ะ จับถุงย่ามแล่นเลย ลาวก็ดี แล่นออกจากหอแจกหั้น หมายความว่าแล่นจับผีหั้นนะ พวกข้อยแล้วก็ลูกศิษย์ลาวพากันแล่นนำอาจารย์นั่น ย้านว่าลาวสิไปเลย ย้านว่าลาวสิไล่ไปเลย พอดีแล่นออกจากหอแจกประมาณ 10 กว่าเมตรนี่แหละ อยู่บ่อนน่ะมันสิมีเสาไฟฟ้า ข้อยจื่อได้เลย เสาไฟฟ้าอยู่กลางวัดมีเสาหนึ่ง และอาจารย์บัวที่ไล่ผีหั้น ไล่ไปฮอดเสาไฟฟ้าตัวนั้นแหละ เมื่อไล่ไปฮอดเสาไฟฟ้าตัวนั้น คือสิแม่นลาวคุบผีหรือว่าจับผีทันน่ะ ลาวก็ยัดใส่ในถุงย่ามลาว ทีมลูกศิษย์อิหยังพวกข้อยก็ได้พยุงเพิ่นมาหอแจกคืนเนาะ มาหอแจกแล้วบัดนี้ ตอนนั้นหั้น แม่นมันมีสติขึ้นมา แต่ยังติงโตบ่ทันได้ ยังแข็งอยู่ มีสติมืนตาล็อกแรกล็อกแรกอะ พ่อแม่ก็มาเบิ่ง อาจารย์ลาวก็มานั่ง แล้วก็ถาม พยายามถามนั่นถามนี่ พยายามถามนั่นถามนี่ ถามข้อมูลนำมันแหละ ว่ามันเป็นอิหยัง เกิดเหตุจั่งใด มันก็เล่าให้ฟัง ทำอิดมันก็ว่า บ่ฮู้ว่ามีอิหยังแบบมาเอิ้นมันไป เฮ็ดให้มัน เว้าขนลุกเนาะ มันว่าบ่ฮู้ว่าคือมีคนมาเอิ้นให้ไป เอิ้นให้ไปบ่อนธาตุหั้น มันก็เลยได้ย่างไป มันย่างไปย่างไป เมื่อไปฮอดแล้วมันว่า หลังจากนั้นก็บ่จื่อหยังเลย พอดีอาจารย์นั้นลาวก็โอเค ลาวก็เข้าใจทุกอย่าง ลาวก็มาเล่าให้ฟัง ลาวก็มาบอกว่า หมอนี่หั้น ถืกผีเข้าสิง ถืกผีสิเอาไปแล้ว แต่ว่าดี แต่ว่าอยู่ในวัด มันดีที่ว่าอยู่ในวัด ถ้าอยู่หม่องอื่นเนี่ย คือสิแม่นเอาไปเลย แล้วก็หมอนั่นก็คือสิเสียเลย แล้วก็ดีที่ว่าจั่วครูบานะ ไปเห็นทัน แล้วก็ซอยกันไว้ทัน หลังจากนั้นแล้วก็อาจารย์ลาวก็คือสิแม่นเอาดวงวิญญาณ เอาอันนั้นผีหั้นน่ะ คือสิแม่นเอากลับไปอันสำนักลาว แล้วบัดนี้ครูบาอาจารย์ก็มาลมมาเว้าแหละว่า หลังจากนี้พวกเจ้าอย่าสู่พากันเล่นแบบนี้อีกเด้อ อย่าสู่พากันเฮ็ดแบบนี้อีกเด้อ เพิ่นฮ้าย ยอมรับว่าฮ้าย ฮ้าย พวกข้อยก็สั่นเป็นสั่น พวกข้อยเป็นหมู่ ในฐานะเป็นหมู่ แล้วก็มีเจ้าน้อยสองสามองค์ สั่นพากันย้านแหล้ว เพราะว่าบ่เคยเห็นแบบนี้จักเทื่อทุกคน ตั้งแต่เกิดมา ครั้งนี้เป็นครั้งทำอิดที่ว่าเห็นเหตุการณ์แบบนี้เนาะ แล้วก็คนหั้นลั่ง ดังเลยนะ ในมื้อนั้นน่ะ ดังทั่วบ้านเลย คนก็มาหลาย มื้อนั้นมาหลาย แล้วก็พ่อแม่มันก็มา หลังจากนั้น พ่อแม่มันเอาเมือเลย ก็เข้าใจเนาะ พ่อแม่ก็ขอเมือเลย ขอเอาลูกเมืออยู่บ้านเลย บ่มาให้เป็นสังฆารีอีกต่อไปละเนาะ นี่ก็ถือว่าเรื่องที่ว่าตั้งแต่ต้นที่ข้อยเล่ามาจนมาฮอดตอนนี้ก็เป็นสิ่งที่เฮ็ดแบบว่า เฮ็ดให้ข้อยหั้นนะ แล้วก็หลายๆ คนล่ะ เอะใจว่า เอ๊ะ เรื่องแบบนี้ก็มีหั้นนะทุกคน เรื่องแบบนี้ก็เกิดขึ้นอยู่ในโลกของเฮาที่อยู่ ที่เฮาบ่สามารถที่จะแนมเห็น แล้วก็ที่เฮาบ่เคยพบเคยพ้อ แล้วเฮามาพ้อกับตัวเองนะ เนาะ หมอนั่นก็เลยกลับไปบ้าน ไปอยู่บ้าน อาศัยอยู่บ้าน ข้อยก็หลังจากนั้นมาบ่ดนเนาะ หลังจากนั้นมาบ่ดน ข้อยก็ได้บวชเป็นจั่วตอนนั้น ก็เริ่มได้บวชเป็นจั่ว แล้วก็เป็นบทเรียนเนาะ เป็นบทเรียนให้ตัวเองหั้นแหละ ว่าบ่ควรที่จะไปลบหลู่ในสิ่งที่เฮาแนมบ่เห็นเนาะ อันนี้ก็เป็นเรื่องที่เอามาแชร์ เอามาเว้าให้ทุกคนได้ฟังนำกันในมื้อนี้เนาะ ถ้าหากว่าการเล่าบ่ละเอียดปานใดก็ หรือว่าใช้ถ้อยคำที่มันบ่ถูกต้อง หรือว่ามันบ่ม่วนก็ขอโทษขออภัยนำทุกคนในขณะนี้เนาะ ก็ขอบอกขอบใจทุกคนที่ว่าให้เกียรติเข้ามารับฟังคลิปวิดีโอนี้ ถ้าหากว่าผู้ใดที่ว่าอยากฟังเรื่องใดก็สามารถคอมเมนต์มาได้เนาะ ก็สิมาเล่าให้ทุกคนฟังแบบนี้อีกคลิปต่อไปเนาะ ขอขอบใจ